สัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสานะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสานะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตติโน โกณาคมนัสสะ นะมัตถุ พราหมณัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะมุทะนัง เย จาปิ นิพพุตตะโลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสสุนา มะหันตา วีตะสาระธา วิชชาจะระณะหิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สมมะทะกะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอ เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวาจะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัฏฐิตมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตตั้งเป๋นสมาธิ อาตมาภาพขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงได้ทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วยยิ่งๆ ขึ้นไป ขอหื้อหายหาย ขอพระองค์จงมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน เรื่องพายุโซนร้อน เรื่องฝน เรื่องลม เรื่องลูกเห็บ ระยะนี้เป๋นระยะตี้จะต้องเกิดสิ่งเหล่านี้ ขอหื้อคอยระมัดระวังไว้ดีตี้สุด นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานั้นฉันข้าวเจ๊าเรียบร้อย 9 โมงป๋ายสักเล็กน้อย ออกจากวัดจากวาไปต๋ามกิจ ไปสวดเจริญพุทธมนต์ขึ้นบ้านใหม่ ตี้บ้านพระเจ้า แม่กับพระเจ้าสององค์ ก็คือบ้านม่วงปี้น้อง ลูกศิษย์ลูกหาเป๋นสาธุเจ้า เปิ้นไปอยู่กรุงเทพฯ ก้า ปิ๊กมาร่วมตึงป้อตึงแม่ ผูกบ้านแป๋งบ้าน ก็แสดงว่าลูกมีความกตัญญูกตเวทิตา บ่ละบ่ลืมผู้มีพระคุณ ผู้หื้อกำเนิด ผู้หื้อชีวิต มีโอกาสเวลาก็ขึ้นมาดูแลป้อแม่ตั๋วเอง แป๋งบ้านหื้อปู่หื้อป้า หื้อป้อแม่ หื้อน้องนุ่งได้อยู่อย่างสุขสบาย แต่ว่าเปิ้นก็นิมนต์ตุ๊เจ้า ครั้งแรกว่า 19 รวมโตยตุ๊เจ้ากรุงเทพฯ มาโตย 10 เป๋น 29 เมื่อเถิงเวลาก็นิมนต์ตุ๊เจ้าหื้อศีลหื้อหยัง เจริญพุทธมนต์ต่างๆ ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ของเจ้าภาพและญาติโยมทุกท่านทุกคน ตี้ได้ปากั๋นตั้งอกตั้งใจ๋ไหว้พระฟังสวดมนต์ตี้ตุ๊เจ้าสวด เมื่อจบแล้วมัคนายกก็โอกาสเป๋นตานถวายวัตถุปัจจัยไทยทานนิดหน้อย ต่อจากนั้นญาติโยมผู้ฟังตังหลาย หลังจากตี้ฮับปอนฮับหยังกั๋น ก็ฉันเพลกั๋น ฉันเพลจบก็ต้องออกมาวิ่งไปวัดวาลุการาม บ้านเกาะ ครูบาเจ้าหม่อนดวงดีเปิ้นตานศาลา ก็เมื่อเจ๊าได้ไปหาเปิ้น ไปต๋อนบ่าย ก็ไปหันความสามัคคีของป้อแม่ปี้น้องจาวบ้านเกาะเกิดขึ้น สามัคคีมีตี้ไหน ความสำเร็จเกิดขึ้นตี้หั้น เปิ้นตานโต๊ะนั่นลอ หุ้มเบาะนั่นน่ะ ตั๋วนึ่งก็ 500-600 อยู่อะ ก็ได้โต๊ะเป๋นร้อยป๋ายจัดหนัก นอกนั้นก็เป๋นวัตถุปัจจัยไทยธรรม ก็ง่ายดี อาตมาก็ไปร่วมกิ๋นร่วมตาน ครูบาหื้อปอนก็เลยลากลับ ปิ๊กมาเถิงวัดเถิงวา เดี๋ยวโยมตี้เปิ้นเกยนวดเกยบีบ เมื่ออาตมาภาพจ๋งลุกได้เตียวได้ตราบทุกวันนี้ เปิ้นก็มาสระเกล้าดำหัว โยมคนเนี้ยญาติโยม ได้มานวดมาบีบเมื่ออาตมาภาพ ส่วนว่าอาตมาภาพคูเหยียดแข้งขาลุกนั่งก๋างเตียงได้ แล้วก็เตียวได้เดินได้ตราบเต้าทุกวันนี้ เมื่องานปอยหลวงวันตี้ 18 19 20 หนองตองนั่นน่ะ ตุ๊หลวงเตียวไปเตียวมานั่งนาน โดยเฉพาะเอ็นนี่ตึงหมดอะนะ แต่ว่าหมอมิ้นมา ก็หื้อเปิ้นนวดหื้อ เต้า ได้ไป 2 ชั่วโมงกว่า กำนั้นเตียวไปหั้นไปนี่ก็คล่องมากกว่าเก่า เพราะว่าเส้นเอ็นมันตี้ยืด ตี้มันตึงนั่นน่ะ มันยืดละ กำนั้นก็เป๋นสมควรแก่เวลาก็เข้ามา แม่เป๋นเจ้าเต๊อะ หัววางหมอนเอาแล้วเฮ้ย หลับละ เพราะว่าเส้นเอ็นมันบ่ตึงแล้วเนาะ ก็เลยหลับได้ไปเกือบ 2 ชั่วโมง โยมก็มาปลุก ลุกอาบน้ำอาบท่า นุ่งผ้านุ่งคว้า รอกาสเวลาก็ออกวัด ไปเตสน์เตสนาธรรมตี้บ้านสันติสุข ตำบลแม่ปั๋ง อำเภอป๊าว จังหวัดเจียงใหม่ เพื่อเวลาจะได้เตสน์ พอ 2 ทุ่ม 30 กว่านาทีจะนัก เอาก๋ำลังกะ นะโมตัสสะ ภะคะวะโต นะโม จบบรรยายธรรมะ กรมอุตุเปิ้นนึ่งเตือนเนาะ มันนึ่งลมแม่เป๋นเจ้าละบั้ง บั้ง บั้ง เอาผ้าเต็นท์ตี้เขาก๋างครอบปราสาทฉีกขาดวากเวกหมด ญาติโยมตี้นั่งฟังเตสน์เปียเก้าอี้ กูแอ่นมึงแอ่น เตสน์ได้สัก 20 กว่านาทีก็เอวัง เพราะเตสน์ไปบ่ได้ ลมมันนักต๋ามกรมอุตุเปิ้นประกาศ เนี่ย ต้องเจื้อไว้ ญาติโยม เหตุก๋ารณ์ไปหน้าเป๋นจาใด อายุ วัณโณ สุขัง พลัง ก็ลงจากธรรมาสน์สดขึ้นรถ นั่งรถปิ๊กออกมาถนนสายป๊าว อำเภอสันทราย ป๊นดอยแม่ปังมากำเดียว ลมบั้งบั้งฝนลง ได้แม่เป๋นเจ้า ป้อหนตางตึงบ่หัน ก้อยก้อยมารถหลายคัน ตุยกั๋นมาเป๋นเส้น มันตึงบ่หันตางญาติโยม ดูกระแสงไฟไปสะท้อนกับสีตี้เปิ้นตาไว้ ฝังไว้ก๋างตาง ยึดเป๋นแนว ตึงบ่หันดินบ่หันอะหยัง บั้ง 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 เอา มาเถิงมาตึง ตี้ใก้กับพระธาตุดอยสุนันทา ป้อออกแม่ออกญาติโยมเกือบเถิงหั้น ต้นไม้สมาหักกั๋น หนตางก็ผ่อบ่หัน คนขับรถก็บอกว่า ค่อยๆ ไปเน่อ อย่าประมาท ค่อยไป ขาปิ๊กขากลับ มันตึงจะเถิง ก้อยกานกั๋นมาเนาะ เลยหั้นมาหน้อยนึ่ง เข้าไปสู่ป่าสักหน่อย แม่เป๋นเจ้าบ่เหยียบแก่นบ่เล่นบ่เล่น ตกป๊อกปักป๊อกปัก ใส่หลังคารถ ใส่หน้ารถ จะเป๋นต้องก้อยชะลอรถ แล้วก็เดินต่อไป ญาติโยมตังหลาย วิ่งมา วิ่งมา มันตึงบ่หันหยัง จ๋นมาเถิงตางแยกไปตางหนองบ่าจับ อำเภอสันทราย เออ ก็นั้นโล่งใจ๋แล้ว แต่ตกหนักอยู่ หันเสาไฟฟ้า หันไฟฟ้าแจ้งงะแจ้งง่ำ ก็ม่วนอกม่วนใจ๋ มาเถิงตี้แม่โจ้ก็เบาบางไปหน้อย ต้านตังหลาย มาสายอ้อมเมืองก็เบาบาง ฝนบ่ตก อันบ่ตกจะห่างกั๋นบ่เกิน 100 เมตร ก็เดินลงละ ก็วิ่งมาจ๋นเถิงหนองตอง ตกวิดมัดวิดมัด อำเภอหางดงบ่มี เข้าเขตตำบลหานแก้ว พ้นหนองตองลงบะบะบะ ก็เรียกว่าอำฝนสุดตาง รอดมาได้ก็บุญสักอย่างอะ เอาเนี่ย เปิ้นเตือนแล้ว วันตี้ 26 วันตี้ 27 แม่นดูกว่า แม่นแต๊ๆ ก็เวลาตี้นั่งเทศน์นะ ก็ยังอู้โยมพ่านเหมือนกั๋นนะ เปิ้นเตือนไว้นะ อู้ยังบ่ตันเต้าใด ลมมาบั้งบั้งแล้ว ฉะนั้นญาติโยมเนี่ย เหตุก๋ารณ์ตี้เกิดขึ้นตะวา มีตึงฝน มีตึงลม มีตึงลูกเห็บ แล้วก็แถมปอฟ้าผ่าตี้ไหนก็บ่ฮู้ อันตรายมากๆ นะ มาเถิงวัดได้ก็โล่งใจ๋ ตะวานี้ญาติโยมไปเตสน์ตี้หั้น บรรยากาศก็ยังว่า เปิ้นก็ตั้งอกตั้งใจ๋ฟัง ตั้งใจ๋ไปนิมนต์ ตั้งใจ๋ฟังหัวข้อธรรมะ แต่ว่าฟ้าฝนนั้นมันอำนวยดีล้ำไป ก็เลยจบโดยปริยาย เตสน์ไปก็ตึงได้ เพราะจิตใจ๋โยมตี้นั่งฟังก็อยู่กับตี้ละ ห่วงบ้านห่วงจองกั๋น ฉะนั้นศรัทธาสาธุชนญาติโยม ทุกอย่างนี้เกิดขึ้นได้ทุกเวลาทุกขณะ แต่เฮาอยู่นี่ต้องมีหลักธรรมเนาะ ธรรมตี้ทำหื้อเฮามีก๋ำลังอกก๋ำลังใจ๋ต่อสู้ในก๋านดำเนินชีวิต บ่หวั่นไหวต่อภัยพิบัติ ต่อทุกสิ่งทุกอย่างตี้เกิดขึ้น นั่นคือพละธรรมตี้เป๋นก๋ำลังอันสำคัญ เป๋นต้นว่าปัญญาเนี่ยญาติโยม เป๋นก๋ำลังในก๋านดำเนินชีวิตประจ๋ำวันของตั๋วเอง คือคนเฮาต้องมีปัญญาเนี่ย ก็บ่สามารถตี้จะเยียะจะทำอย่างก้าวหน้าได้ เพราะมันบ่ฮู้ แต่ความฮู้จะหื้อเกิดปัญญาได้ก็จากก๋านศึกษา จากก๋านปฏิบัติ ปฏิบัติอย่างถูกต้องชัดเจนแน่นอน ศึกษา มีความฮู้ความเข้าใจ๋อย่างถูกต้อง อย่างชัดเจนแน่นอน ญาติโยมต้านตังหลาย ถ้าขาดความฮู้ความสามารถ ขาดปัญญา บางครั้งความฮู้ท่วมหัวเอาตั๋วบ่รอด เพราะขาดปัญญาในก๋านดำเนินชีวิต แต่ปัญญานี้เกิดขึ้นนอกจากก๋านศึกษา เกิดจากก๋านเรียน เกิดจากก๋านฟัง เกิดจากความคิด เมื่อเฮานำสิ่งเหล่านั้นไปปฏิบัติ มันก็สามารถเกิดความฮู้ได้ เมื่อมีความฮู้ ตั๋วปัญญามีก็สามารถทำหยังได้ มีกับปัญญาอย่างเดียว มีความหมั่นความพยายามพากเพียร ก็ไปบ่รอด ปัญญากึ๊ดได้กู้อย่าง แต่ขี้คร้าน ทำหยังไปประสบปัญหาก็ท้อถอยท้อแท้ หยุดชะงัก เหมือนบางคนเนี่ย บ่เยียะละ ขี้คร้าน เยียะไปก็เสียเวลา มีคนปลูกบ่เต้า หญ้ามันออกอะเนาะ ใหม่ๆ นี่บ่เต้ามอกจ้อมอกดอกออกมา ดีอกดีใจ๋ รดน้ำพรวนดินอยู่ตลอด บ่เต้ากำลังไปเขือ หญ้ามันออก เอาหญ้าแปะโขดหื้อหญ้า ญาติโยมโขด แล้วไปบุบหญ้า ตี๋หญ้า เลยกระเทือนไปฮากบ่เต้าเบิ่งอะ เต้าก็เลยเหี่ยวไปอะ ต๋ายไปเนาะ ได้สักอย่าง ลงทุนหมดไปหลายปันบาท นั้นมีความท้อแท้ว่ามันถึงได้ละอะ ก็เลยขาดความวิริยะ ขาดปัญญาไป ความพยายามอยู่ตี้ไหน ญาติโยม ความสำเร็จมักจะเกิดตี้หั้น บ่ต้องไปทอดทิ้ง บ่ต้องไปหมดอาลัยต๋ายอยากอะหยัง หื้อสู้นะ หื้อสู้ อย่าถอยเด็ดขาด เมื่อเฮาเดินไปตางหน้า เฮามีตึงความหมั่น ความขยัน มีตึงสติปัญญา ปัญญาก็มีไว้แก้ปัญหา มันก็สามารถบรรลุผลสำเร็จได้ อีกอย่างนึ่ง สิ่งนี้สำคัญยิ่ง จะมีปัญญา จะมีความฮู้ จะได้ทำก๋านทำงาน แต่ถ้าขาดหลักความจริงใจ๋ คือสุจริตธรรม ทำอะหยังถ้ามีความบริสุทธิ์นะ มีแต่ความทุจริต บ่มีตางตี้จะก้าวหน้า ฉะนั้นจะต้องมีสุจริตเป๋นก๋ำลังแห่งความบริสุทธิ์ คือมีความประพฤติในหน้าตี้ก๋านงานสุจริต มีโต้ษมีต๋า ไร้มลมลทิน เป๋นคนตี้สะอาดบริสุทธิ์ ในตี้สุดก็ประสบผลสำเร็จได้ เมื่อมีแล้วพร้อมทุกสิ่งทุกอย่าง ก็ต้องแบ่งปันคือสงเคราะห์ คือจ้วยเหลือเกื้อกูล ทำหื้อคนอื่นนั้นได้รับประโยชน์จากตั๋วเอง เช่นว่าเฮาจ้วยภัยต่างๆ ไฟไหม้ น้ำท่วม ลมแรง จ้วยเหลือสังคมตกทุกข์ได้ยาก หันว่าเจ็บไข้ได้ป่วยก็บ่มองอยู่ จ้วยได้จ้วยไป ต๋ามก๋ำลังของตั๋วเอง แปลว่าเป๋นก๋านสงเคราะห์จุนเจือจ้วยเหลือซึ่งกั๋นและกั๋น อันนี้เฮาจึงจะอยู่กับสังคมได้ ฉะนั้นญาติโยม ก๋านดำเนินชีวิตต้องมีธรรมะ มีปัญญา มีความเพียร มีความสุจริต แล้วก็เผื่อแผ่สงเคราะห์ซึ่งกั๋นและกั๋น ย่อมจะอยู่อย่างมีความสุข นี่ฝากกับโยม วันนี้ป้อแม่ปี้น้องต๋ำบลขุนคง สบแม่ข่าใก้เคียง คณะสงฆ์หางดงจะไปเจริญพุทธมนต์ เจริญจิตภาวนา ถวายพระพรชัยมงคลแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 ณ ตี้วัดถวายเน่อ ตำบลขุนคง สมแม่ข่านั้น ณ วัดถวาย ก๋ำหนดก๋านบ่ายโมงในวันนี้ เจอกั๋นตี้หั้น อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า